హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను ఈరోజు మీతో ఒక చిన్న ఎక్స్పీరియన్స్ షేర్ చేసుకుందాం అనుకుంటున్నాను. మేము యుఎస్ వచ్చాక ఒక 7-8 డేస్లో ఉగాది పండగ వచ్చింది. అయితే బొబ్బట్లు చేసేటప్పుడు ఏమైందంటే, మనం జనరల్గా బొబ్బట్లు చేసేటప్పుడు కాల్చేటప్పుడు నెయ్యి వేస్తాం కదా, అలాగే క్యాజువల్గా నెయ్యి వేసి కాలుస్తున్నాను. ఇంతలో మా అమ్మ ఏదో వాటర్ అడిగిందని ఇటు టర్న్ అయ్యే 2 minutes లోపే కొంచెం లిటిల్ బర్న్ అయిందండి. దానికి వచ్చిన కొంచెం పొగతో అంతే, ఇదిగో ఇలా ఫైర్ అలారం ఇదిగో ఇలా మోగింది. నాకైతే అసలు ఏం అర్థం కాలేదండి. మా హస్బెండ్ వెంటనే వచ్చి విండోస్ ఓపెన్ చేసి ఆ ఫైర్ అలారం దగ్గర నాప్కిన్తో పొగను అటు ఇటు అంతే, వితిన్ ఫ్యూ మినిట్స్ అదైతే ఆగిపోయింది. సో మీకు కూడా ఇలా ఏదైనా ఫైర్ అలారం ఎక్స్పీరియన్స్ ఉంటే కింద కమెంట్ సెక్షన్లో కమెంట్ చేయండి. ఆగండి, ఆ రోజు మా బుడ్డిది ఇలా రెడీ అయింది. మీకు నచ్చినట్టయితే ప్లీజ్ లైక్.